저 같은 경우는 파트너십으로 고용돼 있던 셰프였다가 지금 어쨌든 파트너십으로 같이 이제 회사를 같이 경영하고 있는데 그렇게 부자였으면 좋겠어요. 그런 큰 비싼 레스토랑 몇 개나 갖고 있습니다. 그런 건 아니고 이제 주방장이 된 걸리는 시간으로 다시 얘기를 하면 될 것 같아요. 그죠? 일단은 라쿠치나라는 20년 전에 올해로 요리한 지 20년이 됐어요. 여기는 친구들이 아직 세상에 나오지 않았을 때 요리 시작한 거죠. 겉으로 보기에는 그냥 친한 형 같고 옆집 형 같고 그런데 당신들의 그 부모님 연배인 거죠. 놀랍지 않습니까? 아무튼 아까 얘기한 대로 할 게 없어서 요리 시작해서 이렇게 올라오다가 10년 정도 넘게 하고 스승님 밑에서 10년 정도 넘게 배우고 계속 20년, 30년 스승의 그늘에 있을 수는 없잖아요. 뭐 소림사가도 맨날 평생 소림사 마당만 쓸 거야? 나도 올라가서 주지스님 돼서 장풍도 쏘고 해야 되고 그러니까 어느 정도 시간이 지나면 이건 자연스럽게 군대 가면 이등병 시작해서 명장 되면 제대를 하든지 아니면 또 말뚝 박아서 해도 어쨌든 계속 올라가잖아요. 그런 것처럼 마찬가지로 경력이라는 건 잘 쌓아두면 올라갈 수밖에 없어요. 스승님이 나를 계속 이렇게 안고 있기에는 내가 너무 큰 존재가 된 거지. 아무튼 어느 정도 같이 좀 머리가 커서 10년 정도 하고 나서 지나서 주방장을 한 것 같아요. 요즘은 빨리 하면 2, 3년 요리하고 해외에서 잠깐 배우고 2, 3년 안에 요리 주방장도 하고 그러는데 어떤 게 좋다 나쁘다라고 얘기는 할 수는 없을 것 같아요. 빨리 하면 빨리 하는 만큼 많이 도전을 하고 많이 볼 수는 있는데 요리라는 게 그런 것 같아요. 시간이 어느 정도 오래 같이 몸에 배에서 한 그 힘은 절대 무시를 못하는 것 같은데 나 같은 경우는 오래 기본기를 가지고 11년인가 12년인가 하고 이제 주방장을 해서 남다른 레스토랑 기획력 그리고 컨설팅 능력이 있어서 모든 레스토랑 그렇게 성공리 오픈을 하고 운영을 할 수 있었던 것 같아요. 충분한가요? 네. 짧게 이거 하나 얘기해주고 싶은 게 있는데 한 레스토랑에 오래 있는 거를 조바심을 느껴. 1년만 됐으면 다 배운 것 같이. 정말 잘 생각해야 되는 게 레시피는 요즘 같은 정보 시대에 얼마든지 구할 수 있어요. 근데 그 레스토랑에서 레시피를 배우는 게 아니고 레시피 기본기는 기본이지만 여러 가지 요리의 깊이 그리고 여러 가지 있을 거 아니에요. 운영되는 컨설팅이라든지 사람 관리 배울 게 너무 많아. 요리사 정말 머리가 좋아야 되는 직업이에요. 머리가 나쁘면 요리사 할 수가 없어. 한 주방장이 해야 될 맞춰서 마케팅부터 비즈니스 그리고 코스트 관리, 인력 관리, 메뉴 기획, 레스토랑에 보여주는 그리고 무슨 손익 관리 이런 것까지 다 해야 되는 머리가 좋아야 되는 직업인데 레시피만 갖고 움직이고 팍팍팍팍 1년 나중에 할 줄 아는 게 요리밖에 없어요. 평생 요리사로 태어나서 프라이팬만 잡다 끝날 거야? 뭔가 레스토랑을 새로 만들고 자기 스타일로 운영할 수 있는 그런 뭔가로 움직일 수 있는 힘을 키워야 되는데 너무 조바심들을 내는 것 같아요. 나는 주방장이 되기까지 12년이 걸렸던 것 같아요. 그래서 지금 그 기본기를 가지고 잘 얘기를 하고 있습니다. 충분하죠? 네. 다음 질문. 자, 마지막으로 질문 2명만 더 받겠습니다. 네, 질문 이쪽에 안 받았으니까 저기 잘생긴 친구. 당신 뒤돌아보지 말고 당신 잘생겼어. 네, 당신 잘생겼다니까. 네, 자신감 있게. 크게. 어. 최하국 셰프님이 요리사 길 걸어오면서 안 좋았던 때가 있을 거 아니에요? 힘들었을 텐데. 이게 지금 좋은 질문이라기보다는 시간이 없어서 그냥 거기 나눠 먹어. 사람 줄을 다 서야 돼. 힘들었었던 때. 그때 끝? 어떻게 극복을 했느냐? 이건 얘기해주고 싶어요. 제 친구를 보면 생각나는 게 요리사 어쨌든 서비스업이고 서비스업이에요. 그렇기 때문에 남들 쉴 때 안 쉴 때 좋을 때 우리는 일하고 그러잖아요. 근데 서비스업이라는 게 기본적으로 가져야 되는 게 있는데 남들을 기쁘게 해주는 직업이거든요. 표정이나 당당 이런 게 있어야 돼. 근데 당신 너무 수줍어하고
체격은 굉장히 건장하고 잘생겼는데 자꾸 그런 체격으로 이렇게 쑥스러워하면 나 의심할 거야. 당당하게 눈 딱 쳐다보고 당당하게 이게 굉장히 중요해요. 되게 소극적인 사람 주방에서 필요 없어요. 당당하게 막 활기차고 일하는 게 되게 더 같은 일을 해도 뭔가 더 잘하는 느낌이 들거든요. 여러분들은 졸업을 한다고 여기서 경력이 쌓이는 게 아니야. 졸업하고 나서는 제일 쫄다구를 시작하거든. 근데 빠릿빠릿하고 밝은 사람이 더 칭찬받고 많이 배우겠어? 아니면 네 수동적인 사람이 많이 배우겠어? 그런 것도 나는 수업 시간에 얘기 많이 하거든. 대답할 때 네! 짧게 하고 그런 게 되게 중요해요. 어깨 딱 펴고 요리하는 사람 얼마나 멋있는데 당당하게. 알았어요? 힘들 때 20년 하면서 요리 때려칠 뻔한 적이 3번. 근데 육체적으로 되게 힘들잖아요. 몸이 코피 쏟고 그런 적도 있었어요. 뭐 손이 하도 설거지 많이 해서 습진 다 나가지고 지문이 없었던데 여러분들이 보기엔 굉장히 멋있고 깔끔하고 멋스러워서 그런 어려운 시절이 없었다고 생각하는데 진짜 뭐 20년 한 사람들은 고생 많이 하거든요. 근데 그런 육체적으로 힘든 게 요리를 관두게 시키고 만든 적은 없었던 것 같아요. 요리가 힘든 건 다 인간관계, 사람, 스트레스. 몸이 힘든 건 사람이 잘 참을 수가 있어. 의지가 몸이 정신적으로 기쁘고 이러면. 근데 정신적으로 스트레스 받는 것만큼 힘든 게 없더라고요. 첫 번째는 고참. 내가 워낙 일을 잘하고 진짜 난 거짓말을 못해. 아까 봤죠? 내가 못하는 거짓말. 이 평가가 제가 그 선배보다 너무 잘 되니까 계속 지 시기와 질투를 받는지 말도 안 되는 소위 꼬장을 피더라고요. 근데 너무 스트레스였어요. 근데 그 해결 방법, 어떤 문제가 생기면 어떤 일이든 인간관계 외에도 나머지를 다 그런 방식으로 이제 해결하는데 문제가 생겼다? 그러면 역으로 생각을 해요. 이 문제가 생겨서 내가 뭘 못하게 되느냐를 이제 먼저 보죠. 나는 요리사야. 근데 요리사인데 인간관계 때문에 스트레스 받고 문제가 생겨. 그러면은 난 뭘 할 사람이지? 전 세계 레스토랑을 꽂아야 되잖아. 그리고 요리 기관도 만들어야 되고. 기본적으로 이 필드에서 도망가면 안 돼. 때려치면 안 되는다는 게 먼저예요. 근데 날 때려치게 하고 싶고 만든 사람이 누구야? 저 사람. 왜 나를 괴롭힐까? 저 사람 날 괴롭히지 못하게 하는 방법 하나? 주업해서? 근데 그건 아니잖아. 둘 다 잘릴 수도 있으니까. 그러면은 저 사람이 날 갈구지 못하게 만들어야 되는 걸 다시 축소되죠? 근데 왜 날 갈구지? 내가 일을 잘해서? 그럼 일부러 일 못하게 하는 척을 하면 안 되잖아. 근데 보니까 이 사람 일하는 분야 있고 내 파트가 있고 가운데 파트가 있는데 자기 파트들은 다 하는데 가운데 일하는 거를 자기가 고참이니까 똑같이 하는 게 싫었던 거야. 찾아보니까. 그래서 이 일까지 내가 다 하고 저 사람 일까지 도와주고 그렇게 오래 한 3개월 그렇게 했더니 그 사람이 저를 되게 좋아해주고 친구가 되고 많이 도와주더라고요. 지금도 되게 좋은 사람 중에 하나인데 어쨌든 이건 잘 풀었던 좋은 예인데 나 같은 경우는 문제가 생기면 그걸 풀어내는 방법이 결론, 내가 뭘 해야 되는데 그래서 뭐가 문제인데 이거를 역순으로 하나하나 풀어나가요. 결론 먼저 내고 내가 되고 싶고 내가 만들고 싶고 갖고 싶긴 뭔데 예를 들어서 뭐가 갖고 싶은데 스트레스 받는 뭐 그런 게 있잖아. 근데 돈이 문제야. 돈을 벌어야 돼. 뭘로 돈을 벌지? 지금 내가 할 수 있는 알바를 뛰어야 되나 무슨 뭐 이렇게 축소로 들어오다 보면 하나 작은 단계부터 풀어나가게 되면 결국 이게 해결이 되더라고요. 나머지 두 번째 나머지 인간관계들도 도망가지 내가 요리사가 되고 뭔가 요리사로서 뭐 해야 되는 일이 있다고 생각을 하고 도망가지 않고 하나하나 역순으로 풀어서 지금 여러분들 앞에 이렇게 당당하게 긴 구동신으로 서 있는 거거든요. 자, 마지막 누가 크게 웃었지? 내년 수업에 안 들어올 거라 생각해요. 네, 마지막 질문 한번 받아봅시다. 교수님이 선택해 주세요. 제일 멀리서 온 친구. 제일 멀리서 온 친구 어디서 멀리 왔어? 제일 멀리서 거제. 자, 거제도 한 400km 좀 넘어. 여기서 400km보다 더 넘은 친구. 제주도 온 친구 있어? 제주도. 자, 땅끝마을 있습니까? 네, 울릉도 있어요? 네. 자, 거제도 당첨. 정찬우. 이름 별로 마음에 안 드는데. 네? 오케이. 레스토랑 주방하고 전부 다 그런 건 아닌데
일단 내가 외국 레스토랑이나 호텔에서 근무를 하진 않았으니까. 근데 한국 같은 경우는 호텔 기본적으로 급여도 보통 일반 레스토랑보다는 높게 시작하는 것 같아요. 법적인 뭐 이런 규제나 시스템화로 잘 돼 있기 때문에 복지 뭐 이런 것들이 좋아요. 그리고 일반 레스토랑 같은 경우는 그런 면에서는 조금 뭔가 편차가 있어. 조그맣게, 왜냐면 소자본을 가지고 시작한 오너셰프 레스토랑이라든지 아니면은 뭔가 규모가 좀 큰 레스토랑들은 규모가 큰 레스토랑들은 시스템 비슷할 수도 있는데 굉장히 다양하기 때문에 되게 힘든 영세한 업장에 들어가면 근무 시간도 길고 뭐 그럴 수는 있어요. 그런 차이가 있고요. 그리고 이제 실제로 이제 일을 할 때 호텔 같은 경우는 체계적으로 뭐 쭉쭉쭉 올라가기 때문에 쫄따구들은 뭔가 뭐 카트만 끌고 다닌다든지 진짜로 호봉수가 올라가야 뭔가 일을 할 수 있는 그런 기회들이 좀 지어지는 것 같고 일반 레스토랑 같은 경우는 바로바로 자기들이 역할을 많이 해야 되는 그런 기회들이 있는 것 같아요. 보통 영산업체에서 무슨 부처를 따르고 부처가 뭐 생선 고기 이렇게 준비하는 부처 그런 파트가 있고 우리는 큰 레스토랑이기 때문에 그런 게 있지만 조그만 레스토랑은 그런 게 없으니까 그런 역할도 하고 저희 역할도 하고 많은 일을 할 수가 있는 거죠. 어떻게 보면은 호텔보다는 더 많은 경험 빨리 할 수 있는 그런 게 있어요. 그 대신 이제 육체적으로 뭐 시간적으로 힘들 수도 있고 그리고 또 하나 이제 일반 레스토랑 내가 보는 관점에서 좋은 거는 굉장히 다양해요. 호텔 레스토랑보다 굉장히 크리에이티브하고 뭐 남들이 안 하는 그런 오너 셰프들만의 성향의 그런 요리들이 있기 때문에 진짜 선택을 잘 한다면 다양한 요리들을 할 수 있는 거죠. 호텔은 뭔가 메뉴 하나 바꾸고 뭐 이럴 때도 시스템으로 위에 다 올라가서 컨펌을 받고 뭐 이런 진행이 생각보다 그런 것들이 많아서 굉장히 빨리빨리 뭐 대응하는 게 일반적인 레스토랑보다 조금 더뎌요. 그리고 뭔가 좀 평준화되고 상향적으로 식재료나 이런 게 뭐 상향 뭐 평준화 되게 좋게 쓰는데 여기 같은 경우는 굉장히 변화무쌍한 그런 요리들을 경험할 수 있는 차이가 있는 것 같아요. 충분한가요? 충분합니까? 네. 참고로 저희 레스토랑 같은 경우는 호텔 그런 거기에 준하는 복지와 규모가 크고 레스토랑이 지금 이제 5개에다 3개로 줄었는데 또 5개로 늘릴 예정이에요. 그렇기 때문에 그런 복지와 오너 셰프의 그런 빨리빨리 프렉시하게 뭐 빨리빨리 또 할 수 있는 시스템을 내가 구축해놨기 때문에 그런 모든 장점을 다 갖고 있는 그런 레스토랑이니 뭐 열심히 한다면 지원하면 내가 뽑아줄 수도 있어요. 네. 충분한가요? 네. 여기는 친구들 내년에 입학을 하게 되면 이제 수업을 듣게 되는데 그때까지 맛있는 거 많이 먹고 그리고 요리 좋아하는 마음 그리고 기본기가 되게 중요한 것 같아요. 와서 처음부터 엄청나게 막 불 켜고 막 이런 요리 한다 절대 착각하면 안 돼. 설거지 주방에 설거지 많이 하죠. 그리고 나는 쫄다구 때 하수구 맨손으로 파고 지금처럼 그리스테이프라는 게 이런 게 없었어요. 그래서 맨손으로 막 막혀서 막 넘치면 요리사가 이렇게 더러운 걸 만지는 직업인가 했는데 그런 것도 하고 근데 사실 그런 쓰레기 정리 치우고 이런 것도 다 요리를 배우는 과정이라는 거 잊지 말고 기본기 다지러 온다고 생각하면 돼요. 여기서 얼마나 많은 요리를 배워서 천재 뭐 요리형 비룡이 되겠어. 여길 졸업해야 여러분들이 진짜 이제 쫄다구 생활을 시작하는 거라고 잊지 말고 기본기 잘 다질 각오로 그걸 잘 다져놓으면 분명히 다른 친구보다 빨리 달릴 수 있는 힘을 축적하고 그렇잖아요. 야구 좋아하는데 자세가 좋으면 공이 더 빨리 던질 수 있어요. 여러분들은 그런 기본기 다지러 오는 거니까 욕심내지 말고 그냥 요리만 좋아하는 마음으로 그렇게 그런 각오로 내년 수업에 제 수업에 들어오면 돼요. 그럼 내년 봅시다.